สู้ชีวิตมาบ่รอด เกือบสู้ชีวิต เอาโตก็ยังสิบ่รอดนะ ไปติดเหล้าติดเบียร์ติดในสิ่งที่บ่ดี ก็คือบ่อนที่ถูกขายไปพี่น้องเอ้ยเนาะ สาวจ้อยไปติดในพุ้น ย้อนสาเหตุที่ว่านายจ้างหรือว่าอยู่พุ้นนั่นแหละ เพิ่นบังคับให้กินในสิ่งที่บ่ดี โดย ถ้าเฮาบ่เฮ็ดตามนี่ ตามจุดประสงค์ของเพิ่นนี่ เพิ่นก็สิ ทำร้าย ทำร้าย ทำร้ายเนาะ เฮาเนาะ แม่น เออ ก็คือจะออกมาได้นี่ ถ้าบ่มีตำรวจเข้านี่ เจ้า บ่มีมื้อได้ออก บ่มีมื้อได้ออก คิดว่ายังบ่ได้ออกมาบ่คุมื้อ ยัง เออ เออ ตำรวจไปพ้อก่อน แบบอยู่ในห้องมืดบ่ แบบว่า มันก็บ่มืด มันก็คือร้านอาหารธรรมดานี่แหละ มันหากเวลาแขกเข้าคนหนึ่งสองคนก็ต้องได้ เขาบ่กินอาหารนะ มันมีแต่อย่างเดียวโลดเข้ามา เออ เอ้า ขออนุญาตถามตื่มอีกเด้อ มันมีหลายคนบ่อยู่ มาบ่รอด เกือบสู้ชีวิต เอาโตก็ยังสิบ่รอดนะ ไปติดเหล้าติดเบียร์ติดในสิ่งที่บ่ดี ก็คือบ่อนที่ถูกขายไปพี่น้องเอ้ยเนาะ สาวจ้อยไปติดในพุ้น ย้อนสาเหตุที่ว่านายจ้างหรือว่าอยู่พุ้นนั่นแหละ เพิ่นบังคับให้กินในสิ่งที่บ่ดี โดย ถ้าเฮาบ่เฮ็ดตามนี่ ตามจุดประสงค์ของเพิ่นนี่ เพิ่นก็สิ ทำร้าย ทำร้าย ทำร้ายเนาะ เฮาเนาะ แม่น เออ ก็คือจะออกมาได้นี่ ถ้าบ่มีตำรวจเข้านี่ เจ้า บ่มีมื้อได้ออก บ่มีมื้อได้ออก คิดว่ายังบ่ได้ออกมาบ่คุมื้อ ยัง เออ เออ ตำรวจไปพ้อก่อน แบบอยู่ในห้องมืดบ่ แบบว่า มันก็บ่มืด มันก็คือร้านอาหารธรรมดานี่แหละ มันหากเวลาแขกเข้าคนหนึ่งสองคนก็ต้องได้ เขาบ่กินอาหารนะ มันมีแต่อย่างเดียวโลดเข้ามา เออ เอ้า ขออนุญาตถามตื่มอีกเด้อ มันมีหลายคนบ่อยู่ หลาย มื้อหนึ่งเขาให้อัปเดตไปประมาณ 10 หรือ 20 ผู้หญิงอันใด ผู้ชายที่เขามาหาผู้หญิงต่อคนหนึ่ง อ๋อ ผู้หนึ่งต่อ 20 คน เออ แต่ 20 คนนี่โยมันก็เบิดมื้อ เบิดมื้อก็มันหาเขามาทีละคนก็เท่านั้นแหละซื่อๆ เออ หาเขาหับล่วงหน้าไว้เบิดแล้ว เขาเอาฮูปของเฮาอยู่ในตู้ เออ ให้เขาเลือกแบบนี้บ่ ตู้เบอร์ 1 เบอร์ 2 เบอร์ 3 เบอร์ 4 คันผู้ใดได้เบอร์ 1 นี่เสร็จ อ๋อ แบบนั่งโลดนะ แบบฟังแล้ว เบอร์ 1 ก็สิเด่นแน่ เบอร์ 1 นี่เสร็จแบบใด เบอร์ 1 นี่เด่นงาม เออ มันเด่น อยู่ในตู้ อยู่ในแอร์ บ่ได้ออกไปไสดอก ขาวงาม เพราะว่าเขาเจ้าต้องดูแล เพราะว่าจั่งสิมีลูกค้าเข้ามาหาเนาะ พอถูกขายบริการหั้นนะพี่น้อง ต้องขัดผิวดูแลตัวเอง แม่น โอ้ เรื่องงามนี่งาม บ่ให้เว้าไผกะ หากบ่มีสิทธิ์ที่ว่าสิฮ้ายกันถืกกันเบิด สมมุติว่าเฮาลักหนีไปเด้ ลักหนีถืกปืน อ้ยยะ เขายิงเลย ปืน 11 มม ตั้งอยู่ข้างๆ เขายิงเลย โอ้ ถือว่าอยู่ทะเลบ่ จาบอน อยู่ชายหาดของทะเล อยู่ชายหาด แบบริม แบบริมทะเลอีกข้าง แบบมันเป็น ถ้าเฮาบ่ฟังนี่เขาจัดการลงทะเลเลย แม่น แบบว่าอยู่ในเกาะนะ สิลัดเรือออกมาก็บ่ได้นะ เป็น เกาะ มันเป็นเกาะ เกาะหนึ่งเลย เกาะข้างหนึ่งกัมพูชา ข้างหนึ่งมาเล ข้างหนึ่งไทย ข้างหนึ่งมาเลเซีย ความจริงที่นี่ ข้างหนึ่งเยอรมนี ความจริงเบิดที่เจ้าเล่าน่ะ แม่น ข้างหนึ่งมันสิเป็นเยอรมนี รัสเซียไปแบบนี้ เพราะว่ามันคล้ายคือในหนังเลยบ่เวียง แบบในหนังเลยเด้เราเว้า แม่น เรื่องมานี่เนาะ มันมีตะเวนออก ตะเวนตก เออ ภาคกลาง ภาคใต้ ภาคเหนือ มันสิเป็นแบบคล้ายๆ คือแขวงสะหวันนะเขตเฮา แต่มันเป็นใหญ่เลยแบบนี้นะ แต่ข้อยงึดหั้นนะว่า งึดแบบใด 20 คนบ่ เจ้าว่าต่อผู้หนึ่งนะ แม่น แล้วเฮ็ดทุกมื้อบ่ ทุกมื้อ แล้ว โอ้ พี่น้องเอ้ยเนาะ ถือว่าหนักหน่วงส่ำตกนรกพุ้นแหละ เว้าแล้วก็ได้ นรกทั้งเป็น เออ ถือว่า แต่ว่าสิขอถามอีก ผู้หญิงอยู่ในหั่นได้ซะ คนที่อยู่ คือกันเบิด หลายคนบ่อยู่ หลาย 100 ปลายคน โอ้ 100 ปลายคน 100 ปลาย อึ้งเลยพอแพะได้ยินแบบนี้ เขาก็มาจากต่างแดน บ้านเฮาก็หลาย คนลาวเฮาหากจักเขาสิอยู่บ้านใดแหน่ บ้านใดแหน่ บ่ได้ถามกันบ่ เขาบ่ได้ให้ลมกันบ่ บ่ให้ลมกัน อยู่ไผอยู่มัน โอ้ ห้องไผห้องมัน มีแต่แขกเข้ามาเลยครับ มีหน้าที่เท่านั้น อ๋อ บ่ให้ดิ้นนำกัน บ่ให้ลมกันว่าเจ้าอยู่ไส กูอยู่ไส จังซั่นจังซี่ บ่ให้ว่า บ่ให้ถามกันอีก แล้วก็บ่ให้ฮ้ายกันอีก มีหน้าที่ แต่หน้าที่ไผหน้าที่ ไผฮ้ายกัน ไผผิดกันนี่ก็ลองเบิ่งแหน่ ถืกเขา สั่งสอนก็ห้วย กลัวอีกตีกันเอง โอ้ ข่อยบ่เฮ็ดจักเทื่อ ย่านเนาะ แล้วเฮาเห็นเฮาก็คิดย่านแน่แหละเนาะ บัดไปอยู่ในอาวาสของเพิ่น บ่ง่ายๆ เนาะ เองจักเทื่อ ข่อยบ่เคยถูกตี บ่เคยถูกตบ บ่เคยถูกฮ้าย ข่อยอยู่แบบข่อยเอง อยู่ไปเนาะ อยู่ไปจนฮอดมื้อ หากก็ภาวนาโทษแต่ว่าให้แม่ตำรวจเข้ามาไวๆ หน่อยแม่ คิดแต่ส่ำนั้นซื่อ ๆ คิดอยู่ตอนนั้นกะ แม่น เออ ก็มันก็ทรมาน บางเทื่อบังคับใจเฮาหลายเฮาก็ โทรศัพท์นี่เขาเจ้าให้เล่นบ่ บ่ บ่ให้จับหยังนะ บ่ อ้าว โทรศัพท์เจ้าตอนนั้นเขา เขายึด เขาแกว่งลงทะเลเลย เออ ก็บ่ให้ติดต่อใครนะ บ่ หากยังดีอยู่เธอนี่ แบบว่ายังแบบฮู้จัก แบบมันยังไปบ่เฮิง แบบยังบ่ได้ติดว่าถึงขั้นว่าลืมบ้านลืมหยังตัวเองเนาะ แม่น บางคนคือเฮาเห็นนำหนัง นำหนังนำหยังอะ เวลาตำรวจเขาไปทลายแดงนั่น ลืมฮอดบ้านเนาะ แม่น คือเฮาเห็นในข่าวอะนะ บ่แม่นแต่ว่าในหนังดอก ในข่าวแบบมันเป็นเรื่องจริงอะนะ ข่าวสด บางคนก็ลืมฮอดบ้านได๋ จนบ่จักทางเมือบ้านได๋ แม่น คือเจ้านี่ยังจื่อเบิดบ้านนี่เนาะ จื่อ ถือว่ายังโอเคอยู่ ยังจื่อบ้านจื่อช่อง แต่มันก็ทรมานใจเนาะ สุดๆ เลย ทรมาน ตัวเติบหนึ่งพี่น้องเอ้ยเนาะ อึ้งเลย เรื่องราวของชีวิต ได้ยินแล้วอึ้งเลยเรื่อง แต่เพราะว่า FC ลาวหลายเนาะ เขาสงสารเนาะ แม่น FC ลาวหลาย ย้อนแบบนี้แหละ เรื่องราวชีวิต เคยเล่าออกอยู่บ่ นอกเหนือจากช่องนี้ เล่าออกไปทางอื่น บ่ บ่ ยังบ่เคยบ่ เฮาก็ช่องที่เชื่อถือก็ช่องไอ้กึ้ม แล้วก็ช่องเจ้า ช่องบ่าวอนุสิทธิ์เข้ามา ข้อยจั่งได้เล่า ช่องบ่าวเท่ข้อยก็บ่ทันได้เล่า ตะกี้แค่เพิ่นถ่ายแบบในเรื่องราวแบบชีวิตแบบว่า อัน ความทุกข์ยากเนาะ ความทุกข์ยากแนวนั้นแนวนี้ซื่อเนาะ โดย อ๋อ ที่เรื่องในอดีตบ่ได้เคยเล่า มาเล่าครั้งแรก พี่น้อง รถไผจะมาทัน ทำประตูชิดบ่ ให้เราอึ้ง คือกัน พี่น้องของเจ้านี่มีกันจักคนน่ะ ข้อยลูกสาวคนเดียว สาวคนเดียว แต่บ่มีน้องบ่มี เออ ลูกกกก็อยู่นี่ ลูกหล้าก็อยู่นี่ ลูกกลางก็อยู่นี่ โดยแม่น ลูกสาวเดียว โอ้ยเนาะ คันสิเว้าแบบเป็นตาหัวก็ลูกสาวเดียว มูลขอน เป็นอะไรคือว่ามูลขอน เอ้า ก็แนวนี้แหละ มันบ่ จักอีหยังแหละ มันบ่มีหยังบ่ ดีบ่ดีก็เบิ่งเอา เออ มันบ่มีหยังคือแนวนี้แหละ เออ ไผ ไผสาวจ้อย อ๋อ เพิ่นสิเอาปูนมาส่งมาจ้ะ เออ ส่งอุปกรณ์ อ๋อ ยันแม่น เพราะว่าทาง มืดแท้วะ น่าจะแม่นเด้อ เออ แม่นละ เออ จักหน่อยจังไปเนาะ ให้เพิ่นเอาลงมาก่อน สาวจ้อยเอง เฮาจังไปเบิ่ง โดย โอ้ย แบบ สู้ๆ ได้จังใด๋ก็ได้ ความรู้สึกของลาวเนาะ เป็นแบบว่าเฮาเห็น FC คอมเมนต์บางคนเนาะ บางคอมเมนต์ บางคอมเมนต์แบบในการคอมเมนต์นี่มันก็นั้น แบบเจ้าคิดแนวใดแบบว่าในคอมเมนต์ บางคนที่เขาเว้าเนาะ เขาเว้าว่าเจ้ากับแม่ไปอันขออันกินข้าวเฮือนเขาเจ้า แล้วเขาเจ้าบ่อยากให้ร่วมพา แบบว่าเฮาบ่สะอาดแนวนั้นแนวนี้นะ เจ้าคิดแนวใดความรู้สึก คอมเมนต์ บางคอมเมนต์ โดย ที่ว่าไปขอกินข้าวเฮือนเขา โดย แล้วเขาบ่ให้ร่วมพา โดย อันนี้ข้อยสิตอบแบบบ่เกรงใจ FC เนาะ โดย โดย ที่คอมเมนต์เนาะ แม่น ขอโทษ FC แต่ละคน ถ้าผู้ใดคอมเมนต์มาถืกว่าข้อยไปขอกินข้าวเฮือนเขา ข้อยบ่เคยขอไผกิน ข้อยหาแต่โดยเหื่อโดยแฮง โดย ฝากถามคืนแหน่ผู้คอมเมนต์ เอาหยังคอมเมนต์ ขอเท่านี้แหละ เพราะว่าสิ่งที่ผ่านมานี่เจ้าบ่เคยเนาะ โดย สิ่งที่ผ่านมาหรือว่าเจ้าบ่เคยไปขอข้าวเฮือนคนกิน หรือว่าจะไปขอข้าวไปนั่งร่วมพาร่วมแลงร่วมงายกับคนอื่น แม่นบ่ โดย เจ้าจ้อย โดย เออ รถเขาเจ้าไปเฮือนเขาแต่เบิ่งเนาะ ผ่านลงพุ้น ที่ว่าเพิ่นมาส่งเครื่องให้สาวจ้อยนะ นี่แหละพี่น้องเอ้ย สิ่งที่ผ่านมาลาวบ่นั้น หากแต่ว่าบางคนอาจจะแม่นคนที่บ่มักลาว คนที่ซังข้อย คนที่บ่มักเจ้าแหละ อาจจะคอมเมนต์ไปแนวทางที่ให้ทางนี้เสีย เนาะ แนวทางที่ผิดเนาะ แนวทางที่นั่น แต่ว่า FC นี่ ทางที่บ่ดี FC นี่ค่อนข้างหลายพี่น้องเนาะ ที่อยู่ทางข้างป้าแอ หรือว่า ค่อนข้างสาวจ้อยนี่หลายแฮงพี่น้องเนาะ เพราะว่าเพิ่นเบิ่งมานี่ก็หลายปีแล้วเพิ่นว่าเนาะ ในการนู่นนั่นนี่ หรือว่า ใช้ชีวิตเนาะ ใช้ชีวิตสิ่งที่เป็นอยู่ แต่ลาวบ่เคยแบบว่าถิ่มแม่ถิ่มหยังลาว หาเงินหาคำ ไปลำไฮ่ลำนารับจ้างคือลาวเว้าหั่นแหละ มาเลี้ยงแม่ แม่เลี้ยงโต โตเลี้ยงแม่หั่นแหละนำกัน หากแต่ว่าหลักๆแล้วก็ลูกหั่นแหละเนาะ บัดช่วงแม่เจ็บเป็นเอ็นอุ่น เพราะว่าแม่ก็เฒ่าแล้ว อ้าว คงบ่มีไผได้ มีแต่ลาวผู้เดียวนี่ อันนี้ก็เขาจังว่ามูลขอน มีแต่ลาวผู้เดียวเด้พี่น้องเอ้ย มูลขอนเนาะ พี่น้องเอ้ยเนาะ ไปดูเรื่องราวลึกๆแล้วก็ได้ ถึงกับอึ้งเนาะ ถึงกับอึ้งเลย ชีวิตนี้ ถือว่าหนักหน่วงพอสมควรได๋ เรื่องราวของลาวน่ะ ไปตอนนั้นนี่บ่ได้ติดต่อกับแม่นี่ปี 6 เดือนเนาะ หลังจากไปนั่นแหละก็บ่ได้ติดต่อเลย เห็นอยู่ อย่างนั้นเนาะ เออ เดี๋ยวบ่ได้ เนี่ย ไปโทรมา มีสายเข้า เอาไปต่อ โอ้ เงินคำบ่ได้อีหยัง บ่ได้อีหยังเลยตอนนั้น แม่น เสียเวลาไปหลายเติบนะลาว เป็นปีทรมาน บ่ได้เงินเดือนจักเดือนบ่อยู่พุ้นนะ บ่ เอ้า ถือว่าจะ บ่ได้จับฮอดเงิน ถือว่าจะคิดหลายเนาะ ถือว่ามันผ่านวิตกรรมของเฮาไปแล้ว โดย เออ ถือว่าวิตกรรมวิตเวรไปชุดนั้น เริ่มต้นชีวิตใหม่ เริ่มต้นใหม่ เริ่มต้นชีวิตใหม่ เฮ็ดจั่งใดซะ แต่สู้ๆ อันนั้นเนาะ สู้ๆ เป็นกำลังใจให้ คือสิ ต่อไปลางเทื่ออาจจะมีแต่แนวสิ่งดีๆ ให้เข้ามาหาหั่นแหละพี่น้องเนาะ สิ่งร้ายๆ เอาเว้าแหนะ บางเทื่อเนาะ เจ้าหย่าหรือว่าเลิกไล่ ถึงเจ้าสิบ่รับปาก สมมุติว่าเจ้าหย่าเจ้าเลิกไล่ มีผู้อุปถัมภ์เฮากับแม่ หรือว่ามีผู้ฮักแพงเนาะ มันก็อาจจะนั่น เป็นสิ่งที่ดี แม่น สำหรับตัวเจ้าหั้นแล้ว สิ่งร้ายๆ ผ่านไป สิ่งดีๆ เข้ามา เด้อ โดย นี่แหละ สู้ๆ จั่งใดก็ได้ เบิ่งไป เบิ่งแม่นั่นแหละ อยู่กับแม่ งามๆ แงมๆ ไป มีหยังก็หากินไป เนาะ กินหยังก็กิน ลาวก็ได้ แต่ว่าหยุดผ่อนนั่นแหละช่วงนี้เนาะ หย่าซะ เลิกเนาะ สิ่งดีๆ ก็สิเข้าหาเฮาเอง แต่ก่อนก็คือว่าแล้วพี่น้อง ลาวก็บ่ได้เต็มใจ แต่ว่ามีการบังคับให้ลาวเสพดื่มสิ่งบ่ดี สิ่งมึนเมา สิ่งที่ ประมาณนี้บ่ทีมงาน เดี๋ยวไปอัปเดตเบิ่งทางนั้นเนาะ โดย โดย ไปทางว่าสาวจ้อยลาวเมื่อยอยากกินข้าวกินน้ำ จั่งใดก็เป็นกำลังใจให้เด้อสาวจ้อยเด้อ โดย สบายดี อยู่ดีมีแฮง สบายดี โดย สบายดี เป็นกำลังใจให้พี่น้องเอ้ยเนาะ แม่น เป็นกำลังใจ เพราะว่าคนเฮามันสิให้ปรับเปลี่ยนบัดเดียวบ่ได้พี่น้องเอ้ยเนาะ แล้วมื้อนี้ลาวก็แต่งโตมาหาบ่าวจ้อยแบบเซ็กซี่เด้อมื้อนี้ ทาปากแดงอีกได้อบ่าวจ้อยเอ้ย สาวจ้อยมื้อนี้ แดงปากแดงบ่ โอ้ย ธรรมดาพี่น้อง นำกันแล้วมาให้เฮาถ่ายคลิปพี่น้อง แม่น เดี๋ยวก็ลงคลิปกัน ยังบ่แล้วบ่ ยังนะ เพราะว่าอัปเดตเบิ่งนี้แล้วก็อาจจะได้ออกไปอันนั้นพี่น้องเอ้ยเนาะ ออกไปเอารถจักรเฮาเลยสิขึ้นไปบ้านคำหล้าพุ้นเนาะ แม่นแม่นแม่น ไปพุ้น เพราะว่ายังบ่มีไผเข้าไป ลุงแก้วเพิ่นโทรมาเมื่อกี้นี่ ถ่ากินข้าวอยู่โว้ย ให้เพิ่นกินเลยพี่น้องเอ้ยเนาะ ทีมงานเฮาก็สิหาหยังกิน FC บางคนน่ะ เพิ่นบ่เข้า เมื่อวานนี่น่ะ บ่าวเวียงอ่ะ ซื้อกับข้าวไปน่ะ หลายอยู่พี่น้องเอ้ยเนาะ เบิดเงินอยู่เป็นพันพุ้นแหละ 1,000 บาทเนาะ ทางเอื้อยพิมพ์เอาให้ ซื้อกับข้าวเข้าไปน่ะ เพิ่นว่าคือบ่ซื้อหยังมากินแหน่ เพิ่นว่าเนาะ โอ้ย พี่น้องเอ้ย อยากให้ FC นี่เบิ่งเบิดทุกคลิปพี่น้องเนาะ เฮาซื้อเข้าไปน่ะ แต่ว่าเพิ่นเฮ็ดบ่เบิด เพิ่นก็เฮ็ดไว้แบบนี้แหละพี่น้อง เพิ่นจ่งไว้มื้อนี้ มื้อนี้เฮาบ่ได้เข้าไป เพิ่นก็สิกินตัวที่เฮาจ่งไว้หั้นแหละพี่น้องเอ้ยเนาะ FC เพิ่นเบิ่งบ่เบิดทุกคลิป บางเทื่อเฮาเข้าไปนั่น เฮาเฮ็ดหลายคลิป บางคลิปนี่เฮาเอาของให้ คลิปนี้เฮากินข้าวนี่นะพี่น้อง ปลาก็เกือบ 4 โลพุ้นได้เมื่อวานนี่พี่น้องเอ้ย ที่บ่าวเวียงนั่น อันนั้นน่ะพี่น้อง สิ่งที่บ่าวเวียงซื้อเข้าไปเมื่อวานนี่นะ คู่กินอีก คู่กัน ทีมงานเข้าไปน่ะ คำว่าได้ซื้อหั่นซื้อนี่เข้าไปน่ะ แบบอิ่ม อิ่มเบิดคู่คนพี่น้องเอ้ยเนาะ บ่ได้ว่าอันนั้นดอกพี่น้องเอ้ย มีแต่ว่าติชมกันเข้ามาได้ หากแต่ว่าให้เบิ่งเบิดคู่คลิปพี่น้องเอ้ยเนาะ บ่แม่นว่าสิเข้าไปแล้วสิไปกินซื่อๆ ทางเอื้อยพิมพ์ หรือว่าทางเอื้อยจูดี้เนาะเพียงเนาะ สิ่งที่เฮารับงานชุมเพิ่นน่ะ แต่ละเทื่อเนาะ ทางอันเอื้อยจูดี้ ทางเอื้อยพิมพ์เนาะ เพิ่นก็ให้ นี่แหละพี่น้องเอ้ยเนาะ มีแต่ว่าเฮาสิได้ออกไปก่อน ว่าเครื่องก็อุปกรณ์เพิ่นยังบ่มาครบ มาจ้อยเมือเด้อ เนี่ย กำลังเช็ดหัว ไอ้ตัวนี้ สร้างเพิ่นก็ทุบมือทุบหยังเป็นที่เรียบร้อยพี่น้องเอ้ยเนาะ ทางเฮาก็สิได้กลับแล้วตอนนี้พี่น้องเอ้ยเนาะ เดี๋ยวเฮาสิได้อันไป เอาปูนมาผสมถ่าน ถ้าเขามาบ่ได้ เขามาเฮ็ดได้เนาะ คันไม้มาหลังสีมีหยังเครื่องตัวนี้มาเฮ็ดตัวนี้ท้า เออ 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 อันนี้บ่ เออ เฮ็ดหลังนี่ท้า อ๋อ FC เข้าไปเม้นติดตามทุกช่องทุกคลิปแล้วจ้า ลงแล้ว อ๋อ เออ เอาไว้ดอก แซ่เขาจะเอาไปเบิ่งคือเก่าเลย โดย เฮาสิได้กลับไปทางนาเกงเนาะ ทางบ้านนาเกง บ้านของคำละ ขอบคุณเพิ่นให้ FC มาติดตาม แม่น ให้ ขอบบุญขอบคุณเด้อ เบิดทุกผู้ทุกคนที่เข้ามาติดตามให้กำลังใจในทีมงานเนาะเพียงเนาะ แล้วก็เข้ามากดไลค์กดแชร์ เบิ่งคลิปเบิ่งโฆษณาในช่องนี้พี่น้อง ขอบมกขอบใจหลาย มีแต่ว่าเป็นกำลังใจให้ในการเฮ็ดคลิปพี่น้องเนาะ อัปเดตชีวิตป้าเอกับน้องจอยเนาะเพียงเนาะ จั่งใดก็เบิ่งชมไปนำกัน ทีมงานกำลังขึ้นมาพุ้น งานกำลังพากันขึ้นมา ก็สิได้พยายามเข้ามาคู่มื้อแหละพี่น้องเนาะ คลิปนี้ก็จั่งใดก็เบิ่งชมนำกัน สำหรับคลิปนี้ก็บ่มีหยังหลายเด้อพี่น้อง บุญขอบคุณเบิดทุกผู้ทุกคนหั้นแหละ ที่เข้ามาให้กำลังใจเนาะ แวะเวียนเข้ามาให้กำลังใจ สำหรับคลิปนี้บ่าวเวียงก็ขอตัวก่อนเด้อพี่น้องเนาะ อยู่ดีมีแฮงเบิดทุกผู้ทุกคน ฮักแพงคือเก่าพี่น้องเนาะ ขอกล่าวคำว่าสบายดีพี่น้องเอ้ยเนาะ